소개합니다. 트로트 여신 홍진영! 박수 한번 크게 해주세요. 안녕하세요, 홍진영입니다. 반갑습니다. 나를 사랑으로 채워줘. 사랑을 배터리가 되나봐요. 당신 없이 못 살아. 정말 나는 못 살아. 당신은 나의 배터리. 언제니 아무래도 좋아요. 언제니 아무래도 좋아요. 나만을 위해 준 당신이 바로 내게 짱이랍니다. 한 번 더 날 안아주세요. 가슴이 터지도록 안아주세요. 사랑의 약발이 떨어졌나봐. 당신이 필요해요. 나를 사랑으로 채워줘요. 사랑의 배터리가 터졌나봐요. 당신 없이 못 살아. 정말 나는 못 살아. 당신은 나의 배터리. 내겐 당신만이 전부예요. 당신이 너무 좋아 좋아요. 하나뿐인 내 사랑. 둘도 없는 내 사랑. 당신이 짱입니다. 자, 여러분 어떻게 나지긴 하지만 분위기 조금 더 뛰어볼게요. 왜 그러는지 소리 한번 질러보실까요? 좋습니다. 첫 노래로 박수 한번 주실까요? 자. 당신만이 전부예요. 당신이 너무 좋아요. 하나뿐인 내 사랑. 둘도 없는 내 사랑. 당신이 짱입니다. 한 번 더. 감사합니다. 와, 다시 한번 인사드리겠습니다. 안녕하세요, 홍진영입니다. 반갑습니다. 감사합니다. 오늘 또 이렇게 2024 삼척 데일리 동구리 축제에서 또 첫째 날에 또 여러분들 만나뵙게 됐는데요. 오, 날씨가 좀 많이 쌀쌀해졌어요. 그죠? 거울 보시기 춥진 않으실까요? 괜찮아요. 어떻게 그러면은 여러분들 추우시니까 제가 얼른 무대하고 그냥 갈까요? 그거는 아니죠. 그렇기 때문에 강아지들도 같이 산책도 나오고 감사합니다. 제가 또 이렇게 동구리 축제에 또 초대받은 만큼 바로 이어서 한 곡 더 띄워드리도록 하겠습니다. 삼척데일리 동구리 축제 엄지척을 하는 곡 띄워드릴 텐데 여러분들은 요 부분만 맞춰주시면 감사드리겠습니다. 엄지척 좋아요. 엄지척 바로 이어서 엄지척이라는 곡 띄워드리겠습니다. 감사합니다. 박자에 맞춰서 박수 한번 쳐보실까요? 자. 저기 불 위해서 어머니가 감사합니다. 엄지척 첫사랑하고 다정다감해. 보면 볼수록 알면 할수록 매력이 넘쳐요. 엄지척 천생연분 내 사랑이에요. 그냥 좋아요. 왠지 좋아요.
좋아요 엄지척 평범하고 가난한 숨이 깊은 이 남자 사람 냄새가 풍겨서 좋아요 성실하고 진실한 믿음직한 내 남자 당신을 정말로 사랑해 엄지척 엄지척 자상하고 다정하게 보면 볼수록 알면 볼수록 매력이 넘쳐요 엄지척 천생연분 내 사랑이에요 그냥 좋아요 왠지 좋아요 엄지척 중간 박수 시원하게 부르도록 하겠습니다. 자. 오늘보다 내일을 약속하고 싶어요. 근데 이 날이 있어서 좋아요. 평생도록 나를 지켜준단 말이에요 당신을 영원히 사랑해 엄지척 자상하고 다정하게 보면 볼수록 알면 볼수록 매력이 넘쳐요 엄지척 천생연분 내 사랑이에요 그냥 좋아요 왠지 좋아요 엄지척 자 한 번 더 보겠습니다 엄지척 자상하고 다정하게 보면 볼수록 알면 볼수록 매력이 넘쳐요 엄지척 천생연분 내 사랑이에요 그냥 좋아요 왠지 좋아요 엄지척 사랑해요 내 사랑 엄지척 감사합니다. 오늘 동물축제 자체가 약간 굉장히 저희끼리 대화가 많이 가능할 수 있는 그런 느낌의 가족적인 분위기의 공연이 될 것 같습니다. 어떻게 저 물 한 잔만 마셔도 괜찮으실까요? 아, 감사합니다. 아, 감사합니다. 다른 곳에서도 이렇게 유난히 관객분들의 목소리가 잘 들리는 곳이 있긴 한데, 이곳이 더 특히나 더 잘 들리네요. 한 분 한 분 목소리가. 아유, 감사합니다. 강아지 몇 살이에요? 13살이요? 근데 너무 건강하다. 눈이 되게 맑네요. 좋은 거 많이 먹으시나 보다. 여기 이렇게 데일리가 공기도 좋고 물도 좋고 이래가지고 대전에서 오셨어요? 저 보러 오셨어요? 감사합니다. 대전에서 오셨어요? 대전도 좋잖아요. 좋은 동네잖아요. 감사합니다. 언니 우리 결혼하자! 뭐야? 여자끼리 결혼한단 말이야? 여자끼리? 나한테 치지 마! 그냥 나한테 치지 마! 아니 언니 왜요? 나한테 와! 저는 제가 봤을 때 앞으로 향후 1년 안에는 시집 갈 일이 없을 것 같아요. 결혼을 못 할 수도 있을 것 같아요. 제가 한 곡 더 띄워드릴게요. 왜냐면 또 우리 어머니 아버님들도 계시기 때문에 이번에는 내 나이가 어떠셔는 곡 한 곡 띄워드리도록 하겠습니다. 감사합니다.
더 추우실 수 있어요. 힘차게 박수 한번 쳐주실까요? 자, 자, 자! 아시는 분들 다 같이 한번 따라 불러주십시오. 가볼게요. 준비하시고. 야야야 내 머리가 앞에서 사랑했다 이게 있나요? 내 힘은 하나요 느낌도 하나요 그대는 정말 내 사랑인데 눈물이 나가요 내 나이가 앞에서 사랑하기가 좋아요 어느 날 우연히 거울속에 비춰진 내 모습을 바라보면서 세월아 비켜라 하는 나이가 어때서 사랑하기가 첫날인데 자 여러분 다같이 내 나이가 어때서 한번 외쳐봐주실까요? 야야 한 번 더! 야야야 자 여러분 선머리로 중간 박수 한번 크게 부탁드리도록 하겠습니다. 야야야 내 나이가 어때서 사랑의 땅이가 있나요? 마음은 하나요 느낌도 하나요 그대는 정말 내 사랑인데 눈물이 나나요 내 나이가 앞에서 사랑하기가 좋아요 어느 날 우연히 거울 속에 비춰진 내 모습을 바라보면서 세월아 비켜라 하는 나이가 어때서 사랑하기가 첫날인데 어느 날 우연히 거울 속에 비춰진 내 모습을 바라보면서 세월아 비켜라 하는 나이가 어때서 사랑하기가 첫날인데 자 여러분 선물을 위로 하트 한번 불어보시고요. 감사합니다. 감사합니다. 어떻게 이제 마지막 곡 띄워드리고 물러가도록 하겠습니다. 날이 많이 차네요. 여러분들 감기 걸리실까봐. 앵콜 받아도 괜찮으시겠어요? 단 한 분이라도 앵콜을 원하시면 저는 앵콜을 하는 가수이기 때문에 그래도 지금 저희가 가족 같은 분위기로 공연을 하고 있는다고 해도 앵콜 받고 마지막 가수니까 앵령도 받을 수도 있어요. 자 그러면은 지금 여기에 한 10,000명 있는 듯이 박수 함성 한번 줘보실까요? 그렇죠. 처음부터 이렇게 나왔으면 얼마나 좋았을 거야. 그렇죠. 그렇다면 여러분들께서 박수 함성을 크게 외쳐주셨기 때문에 앵콜 받고 앵앵도 받을게요. 괜찮으실까요? 알겠습니다. 그렇다면 마지막 곡이 아니고 앵앵도 받아야 되니까 마지막 인사 안 드리고 일단 마지막 곡 먼저 띄워드리도록 하겠습니다. 이번에도 트로트곡 한 곡 더 띄워드릴게요. 오라버니라는 곡 띄워드리겠습니다. 감사합니다. 자 여러분 박수 힘차게 한번 줘보실까요? 자 내 사랑하신다고 정말 그러시다니
감사합니다. 잠깐만요. 작아요. 만 명이 외친다는 뜻이 뭐라고요? 이 정도는 앵콜이 나와줘야 제가 또 못 이기는 측도 앵콜을 또 띄워드리니까요. 또 이 정도로 외쳐주셔야 제가 앵콜도 띄워드릴 거예요. 아셨죠? 근데 정말 단풍이 정말 예쁘게 물들었네요. 정말 그래서 사실 굉장히 건강하게 노래하고 있는 느낌이에요. 감사합니다. 그래서 우리가 지금 살림욕을 하면서 지금 공연을 보고 또 제가 하고 있는 거잖아요. 굉장히 건강해질 것 같은 느낌이에요. 그리고 단풍도 안 떨어져서 사실 이제 수도권에는 이제 잎이 많이 떨어졌거든요. 근데 이곳은 아주 산이 예쁘게 옷을 입었네요. 너무 좋은 것 같아요. 감사합니다. 제가 앵콜곡 띄워드릴게요. 앵앵콜. 그러면은 앵앵콜을 제가 띄워드리려면 여러분들 큰 소리로 앵콜 외쳐주셔야 되는 거 여러분들 아시죠? 안녕하세요. 예쁘게 나와요? 제가 이제 앵앵콜을 띄워드리기 때문에 이번에는 잔잔한 곡 한 곡 띄워드리도록 하겠습니다. 제 곡 중에 가장 잔잔한 곡이지요. 삼척 데이리에서 산다는 건이라는 곡 띄워드리겠습니다. 감사합니다. 자, 여러분 여기 왼쪽 오른쪽 감사합니다. 산다는 거
감사합니다. 아니 여러분들 박자 맞춰서 시작! 뭐라고요? 뭐라고요? 앵콜이에요? 한 곡 더 할까요? 어떻게 한 곡 더 하고도 괜찮으시겠어요? 알겠습니다. 우리 도에 계신 어머님들도 앵콜이에요? 감사합니다. 어디 그러면은 앵콜 받았기 때문에 한 곡 더 띄워드리도록 하겠습니다. 혹시 이 곡 중에 이 노래 듣고 싶은데라는 곡 있으실까요? 여우 같아요, 여우. 여우 같아요? 아, 순간 저도 모르게 감사합니다 할 뻔했어요. 아, 여우같이 생겼어요? 닭고기같이 생겼어요. 닭꼬치 같이 생겼다고요? 아, 단풍잎? 배고파요. 네. 5곡 했더니 배고파요. 순간 닭꼬치가 들어가지고. 저 닭꼬치 굉장히 좋아하고요. 단풍잎도 좋아합니다. 감사합니다. 이쁘게 빨갛게 또 이렇게 연지곤지 찍은 것처럼 또 예쁘게 생겼다고 표현을 해주신 것 같은데 너무너무 감사합니다. 제가 이제 앵앵콜곡 띄워드리고 이제 물러날 텐데요. 여러분들 그래도 오늘 첫째 날 이렇게 조금이라도 제가 이렇게 날씨도 쌀쌀한데도 불구하고 이렇게 여러분들 끝까지 앉아 계셔 주셔서 호응해 주셔서 너무너무 감사드립니다. 어떻게 홍진영이가 그래도 동구리 축제 첫째 날 분위기 잘 띄웠다라는 생각 드실까요? 감사합니다. 감사드립니다. 제가 가기 전에 사진 많이 찍으세요. 가까이 있을 때 찍으셔야지. 무대 위에 있을 때는 못 찍으세요. 화면 찍는 것도 한계가 있어. 그죠? 감사합니다. 감사합니다. 예쁘게 찍어주십시오. 저희가 오늘 뵙고 또 언제 뵐지 모르기 때문에 우리 저는 닭고기 빨간 홍진이요. 네 단풍기분이 자꾸 닭꼬치로 들려가지고 저기 뒤에 닭꼬치 있어요? 오 맛있어요? 먹어봤어요? 닭꼬치 너무 맛있죠? 우리가 사줄게. 언니가 사줄게. 닭꼬치 먹고 싶어요? 떡볶이도 먹고 싶어요? 사줄게요. 네. 아, 다 드실래요? 닭꼬치 드실 분 손 한번 들어보시고. 닭꼬치 드실 분. 한 분, 두 분, 세 분, 네 분, 다섯 분, 여섯 분, 일곱 분, 여덟, 아홉, 열, 열하나, 열둘, 열세, 열네, 열다섯, 열여섯, 열일곱, 여덟, 열아홉, 스물, 스물하나, 스물둘, 스물셋. 철호야, 닭꼬치 23개만 사다 줄래? 아니, 저는 사실 그래요. 제가 또 여러분들 만나뵈러 왔기 때문에 저도 벌었잖아요. 그렇기 때문에 제가 안 드시는 분들도 계시니까 손 드신 분들만 사드리는 거예요. 괜찮으시죠? 알겠습니다. 그럼 저희 동생이 닭꼬치 사올 동안 제가 앵콜고 띄워드리고 그 전까지 닭꼬치가 안 되면 앵앵앵까지 갈게요. 괜찮으실까요? 제가 아니요 괜찮아. 왜 미안해? 아니요 사주고 싶어서 그래요. 진짜 괜찮아. 제가 여러분들 여태까지 제가 2009년도에 사랑의 호텔가 나왔으니까 지금 이제 2024년도잖아요. 무대 중간에 닭꼬치를 처음 사봐요. 그래서 오늘 삼척 데일리 동구리 축제에서 저는 진짜 잊지 못할 공연장이 될 것 같고 이렇게 한 분 한 분 이 정도로 한 분 한 분 이렇게 가까이 아이 컨택하기도 쉽지가 않거든요. 근데 정말 올해가 가기 전에 또 여러분들과 좋은 추억을 쌓을 수가 있게 된 것 같아서 저도 너무 행복하게 노래를 하는 것 같습니다. 토요일에 어머님들 닭꼬치 드실래요? 그럼 드실래요? 철호야 4분 더 추가 좀 해줘. 6개? 네, 알겠습니다. 6개 추가. 알겠습니다. 그렇다면 여러분들 제가 한 곡 더
띄워드릴게요. 그러면 일단 닭꼬치가 준비되는 동안 제가 올해 낸 신곡이 있어요. 잔잔한 곡 한 곡 더 들으시고 어차피 앵앵앵까지 가야 될 것 같아요. 괜찮으시죠? 시간 괜찮으실까요? 그렇다면 제가 봄이라는 곡, 왜냐면 사실 날씨가 굉장히 이 산을 보니까 봄이라는 노래를 꼭 해드렸으면 좋겠다라는 생각이 들어서 이번에도 차분한 곡 한 곡 더 띄워드릴게요. 어차피 앵앵앵까지 갈 거니까 봄이라는 곡 띄워드리도록 하겠습니다. 감사합니다. 이 곡은 편안하게 들어주시면 좋을 것 같습니다. 사랑이 봄처럼 다시 와줘 눈물이 나르는 것처럼 그날은 오늘 다시 놓지 않을게 우리 사랑들의 내가 저 있을 때만 몰랐죠